손가락 꺾지 마라. 마디 굵어진다. 이 오래된 잔소리 과연 과학적 진실일까요? 아니면 그저 흔한 속설일까요? 50초 안에 그 답을 파헤쳐 드립니다. 첫째, 손가락 꺾는 소리는 관절염과는 관계없습니다. 관절액 속 기포가 터지는 소리일 뿐이죠. 둘째, 하지만 마디가 굵어진다는 이야기는 다릅니다. 이 행동은 관절 주변 인대나 조직에 반복적인 미세 자극을 줄 수 있어요. 이로 인해 인대나 힘줄이 미세 손상을 입을 수 있습니다. 셋째, 이 자극 때문에 관절 주변 조직이 두꺼워져 마디가 굵어지는 것처럼 보이거나 실제 굵어질 수 있다는 견해가 있어요. 반복된 자극으로 인한 염증 반응과 섬유화 때문이죠. 하지만 개인차가 큽니다. 어떠신가요? 이젠 뼛소리 속 진짜 진실을 아시겠죠? 지식페이퍼에서 더 많은 상식을 뒤집고 싶다면 구독과 알림 설정 잊지 마세요.